މި މަރު އެބަވޭ ނޫންތޯ މިސާލަކަށް ވަރަށް ހަމަ ގިނަ ގޮތްގޮތަށް ދެއްތޯ؟ ބައެއް ބޭފުޅުން މިސާލަކަށް އެކްސިޑެންޓުގަ، ބޭފުޅުން މިސާލަކަށް ޣަރަޤުވެ ނުވަތަ މިސާލަކަށް މަތިން ވެއްޓި އެ ގޮތްގޮތަށް މަރު މިވަނީ ދެއްތޯ؟ ދެން ޝައިޚް ވިދާޅުވި މިސާލަކަށް އެ މަރުވުމުގެ ކުރިން މަލާއިކަ ބޭކަލުން ވެސް އެ މީހަކަށް ފެންނާނެ ވާހަކަ ދެއްތޯ؟ އެންމެން ވެސް ހަމަ އެ ކިތަންމެ ކުއްލިއަކަށް މަރުވެގެން ދިޔަ ކަމުގަ ވެސް ހަމަ އެ ޕްރޮސީޖާތައް ދާނެ ހަމަ. ތަފްސީލީ ގޮތެއްގަ އަޅުގަނޑު މި ދަންނަވާކަށް ނޭނގެ. މި ހުރިހާ އެންމެންނަށް ކިހިނެއްކަމެއް މި ދެންނެވި އުސޫލުން ކަމެއް ހުރިހާ އެންމެނާ ވެސް މި ކަންތައް ވެގެން ދާނެ. އެހެން ނަމަވެސް މި ބައެއް ރިވާޔަތްތަކުގެ އައިސް އެބަހުރި އެގޮތަށް ފެންނާނެ ކަމަށް އަދި އެފަދަ މީހަކަށް މި މަރުގެ އުނދަގޫ ސަކަރާތް އޭނައަށް އިޙްސާސް ކުރެވޭނެ ކަމުގަ. އެހެންނަމަވެސް ކުއްލިއަކަށް މިސާލަކަށް ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް ތެރޭ 2-3 ސިކުންތު ތެރޭގަ އޭނަ މަރުވެގެން އެބަދޭ. އެ މުޅިން މި އެހެން ޢާލަމެއްގެ އަޅުގަނޑު ބުނެވިދާނެ. ނޫނީ ޣައިބުގަވާ ކަންތައްތަކެއް އަޅުގަނޑު ބުނެވިދާނެ. އެހެންވީމަ މީގެ އަޅުގަނޑުމެން މުސްލިމެއްގެ ހައިސިއްޔަތުން ގަބޫލު ކުރަންޖެހޭ މިންގަނޑަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިކަމާ މެދުގަ އެކަލޭގެފާނުގެ މި ޞަރީޙަ ސުންނަތުގަ ސާބިތުވެފައިވާ މިންވަރު އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭނެ. މީގެ އިތުރަކަށް އަޅުގަނޑުމެން އެކްސްޕެރިމެންޓްތަކެއް ހަދާ މި ވަނީ ކިހިނެއްތޯ، މި އަޅުގަނޑުމެންނަކަށް އަސްލު މި ހޯދާ ހަގީގަތު ނުއެއް ބެލޭނެ އަޅުގަނޑަށް ހީވަނީ. އެހެންވީމަ މި ސުންނަތުން ސާބިތުވާ ދަލީލުތަކުގެ އަލީގަ ބުނެވިއްޖިއްޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައިވާ ދަލީލުތަކުގެ އަލީގަ މި މިންވަރަށް އަޅުގަނޑުމެންނަށް އެނގޭނީ މި ބުނެދޭން.